Hello. Hey. เนื้อมาสามมาตังอาวิเชียปัจจยาสังขาราปัจจยาเบญญานามปัจจยาเนื้อนโรตังเนื้อนโรปปัจจยาสลายตนังปัจจยาปาสังปัจจยาเวทเลียปัจจยาตนะหาVietnam? Yes. Vietnamese? Yeah, Vietnam.
có Việt Nam. Hello. Hey, okay.